지민이 대학원생인데. 자, 호텔 왔습니다. 저희 뭐 하나요? 예. 자, 여기는 강남에 위치한 조선 팰리스 호텔입니다. 조선 팰리스 호텔. 핫 오픈한 따끈따끈한 호텔이죠. 어우, 뷰도 좋고 시티뷰가 아주 그냥 어우, 장난입니다. 끝내줍니다. 그래서 오늘 달걀 방탄의 주제는 호캉스입니다. 호캉스. 그럼 얼마 우리 막 수영장도 쓰고 막 그럴 수 있는 건가? 여기 호텔바 유명하다 그러는데. 근데 호캉스 아마 그 호캉스가 아닐 수도 있어. 방에서 하시는 호캉스. 룸카스. 호캉스. 룹캉스. 호캉스. 룸캉스. 네, 예? 달방 최초로 각자 각 1방에 각자 다 흩어져서 하시는 호캉스. 자, 그래서 오케이, 오늘 보자. 저희가 준비한 게임은 수도게임 사자성어 속담이어 말하기 3차. 잘 보이겠습니다. 게임. 아, 이걸 또 하냐? 그래서 첫 번째는 가장 좋은 스위트 룸이기 때문에 네. 첫 번째 게임은 터치벨 맞히기 게임. 감은 채로 소리만 듣고. 뒤로 보고 있을게요. 네, 알겠습니다. 오케이, 잠깐만. 뭐 어떻게 맞춘다? 자, 그러니까 여러 개를 칠 거예요. 한번 쳐주기 쉬긴 해야 할 것 같은데. 예, 봐봐, 얘들아. 레이파솔라시도야. 미파솔라시도. 사실 지금 때문에 못 듣겠는데 일단 해볼게요. 듣고 있네. 미파솔라시도. 듣자고. 가겠습니다. 조금만 천천히 해주시면 감사하겠습니다. 도전을 외치셔야 돼요. 도전을 외쳐야 돼. 뭘 쳐? 성우. 정구? 기회는 한 번이에요? 한 번 하고 하면 다음 싸움 기회. 뭐냐? 가라, 정국. 땅땅땅땅땅. 이거였냐? 몰라, 기억 안 나. 당당당. 나 기억 안 나. 나 지금 비몽사몽해서. 도레미파죠. 여기부터 보여요. 오, 씨. 땡! 땡땡. 땡! 완벽하게 쳤다. 이어서 해보세요. 주워 먹는 거다. 난뭐 쳐야지 기억이 안 난다. 야. 침을 뺐어, 진짜. 아니, 레전드네요. 솔직히 인정하겠습니다. 와, 이거 진짜 안 해요. 우리 팀이지만 와 이거 팔 안으로 굽는 게 아니라 진짜 이거야? 와 그거. 이거였어? 이거 아니었다고? 아니야, 저거. 와, 씨. 와, 그 레전드네? 너무 잘한다. 잘한다. 달달하네요. 스위트로 보내겠습니다, 바로. 야 거의 너 만난 지 한 10년 돼가지고 10년 중에 제일 멋있어. 스위트로 보내겠대. 야. 스위트하게 보내버리겠습니다. 스위트 일단 확보하고. 와, 그래요? 이거 하면 스위트인 거야. 와 진짜. 와, 스위트? 그러니까 어려운 거잖아. 이게 어렵죠. 지금 바로 가셔도 되고요. 아니 내가 볼 때 이건 인정이야. 어딘지 알고 가. 저쪽이래요, 저쪽. 야, 일단 카드 키는 바꿔야 될 거 아니야. 와 너 진짜 야 이거 너 스위트 가. 쟤 들어가자마자 잔다 야. 10%로 가시면 돼요. 10%? 와, 이게, 야, 번호도 좋네. 아 근데 인조인간도 아니고. 좀 보다 갈래요. 부담하셔도 오케이 난 승자의 여유. 뭐야 스텝? 야, 여기 아니 스텝이세요? 아, 이런 느낌이구나. 바닥과 동기가 돼 있네. 안녕하세요! 자, 그러면 이번에는 네. 정국 씨가 내는 걸로 한번 해볼까요? 아, 또 이거예요? 몇 개를 치는데요? 천천히 할게. 야, 이걸 어떻게 한 번에 맞춰? 쟤는? 내 말이. 오케이. 비몽사몽. 이게 되게 어려워. 끝났어요. 야, 이게 무슨 도제불. 이게 무슨 근본 없는 의미냐? 빠바바바바. 도전? 아 뭐야 그냥 도전해 어차피. 그래. 맞을 것 같아. 아, 그거 아니지. 파란색이지. 나 이거 고민하고 있어. 땡. 맞아요, 이거. 맞아. 이러려고 해. 찐. 아니 나 안 할래. 아, 천천히 생각했었어야 되는데. 뒤에 게 한 번씩 해야 되죠. 한 번씩 하고. 또 있어? 또 있지, 또 있지. 마지막. 도전. 씨 뭐야? 이거잖아. 저 도전. 아니 이 바보 같은 놈. 도전. 야, 줄 서야 돼요, 줄 서야 돼요. 니 뒤로 가라, 뒤로 가라. 와 우주의 기운이요. 스위트의 기운이요. 뒤로 가라. 자 그래 도전.
나 마지막 게 기억이 안 나. 마지막에 좀 올려야 돼요. 여기다 올라갈 거 없잖아. 아니야 그 정도 아니고. 아씨, 내가 정답 다 알려줬네. 아니야. 아니 아 이게 맞아. 백 나 가시죠. 기억이 안 나. 진짜 아깝다. 마지막만 맞추면 돼. 마지막. 일단 나 태형이 제일 유리한 거 아니야? 뭐야? 그거? 네 도전. 뭔데? 뭘 또 고르냐? 지영 뭐지? 형 이거예요. 이거 안 했지? 주황색. 이거 안 했지, 정구야? 짜증나. 야, 나는 그 앞에 것도 모르겠어. 아 기억이 안 나. 마지막이 뭐였는지. 주황색 믿어봐봐요. 정색? 네. 정답. 아 길 다 알려주고. 맨날 이런 식이야 나는. 마지막에 되게 근본 없었잖아. 진짜 마지막에 뭐였는지 기억이 안 나. 내 끄듬이 아니잖아 원래. 자 가라. 마스터 스위트 하고. 마스 가라. 오 예. 좋아. 마스 브로. 아 이걸로 시비가 다. 의미가 없긴 한데. 아마 쓸 수 있는 돈이 갈릴걸? 여기 약간 되게 느낌 새롭다. 그지? 그게 문제야. 방이 문제야. 이런 느낌인 것 같아. 그러겠네. 한번 해보시길래요? 그래서 따로 해야지. 해보실래요? 아니, 나는 저 진영이랑. 아유, 그래, 빨리 그냥. 아유.